Good morning to all. Welcome to AP Samagra Shiksha Vijayanagaram online classes. Good morning students. How are you all? I hope you are all fine. I am A. Sridevi, working as English teacher KGBV Vapada, Vijayanagaram district. Today we will discuss 7th class lesson My Painted House, My Friendly Chicken and Me. Already our teacher taught the half of the lesson, My Painted House, My Friendly Chicken and Me, and I continued the remaining lesson. This lesson's author was Maya Angelou, written by My Painted House, My Friendly Chicken and Me. This is the house of Thandi. These types of houses built there in village. Let's start our lesson. You must have the pattern inside your head even before you dip the feather into the paint. Your hand must be steady to make the pattern sharp. The walls are high and your legs must be strong. Sometimes my mother and her sisters sit by the fire in winter or in summer under shade trees, and they make good things with beads. They tell stories as they shorten the string and sew. My mother lets me watch her, and very soon I shall be making the amapoto, a beaded apron, and the ghabi, the frigid lion flap. And they will be so good that when I dance, the stars will dance with me. In previous class, our teacher taught this lesson of the part. Remaining part, I will continue. Once again, you must have the pattern inside your head even before you dip the feather into the paint. ఫస్ట్ మనం ఏదైతే పెయింట్ చేయాలనుకుంటున్నామో ఆ యొక్క ప్యాటర్న్ని ఏదైతే ఎలాంటి పెయింట్ ఎలాంటి డిజైన్ మనం వేయాలనుకుంటున్నామో దాన్ని ఫస్ట్ మనం మన మైండ్లో ఫిక్స్ చేసుకోమంటుంది. ఈవెన్ బిఫోర్ యూ డిప్ ద ఫెదర్ ఇన్ టు ద పెయింట్ యువర్ హ్యాండ్ మస్ట్ బీ స్టడీ టు మేక్ ద ప్యాటర్న్ షార్ప్. మన హ్యాండ్ని స్టడీగా ఉంచుకోమంటుంది, ఎందుకంటే మనం వేయబోయే డిజైన్ నీట్గా రావటానికి. ది వాల్స్ ఆర్ హై అండ్ యువర్ లెగ్స్ మస్ట్ బి స్ట్రాంగ్. మన లెగ్స్ కూడా స్ట్రాంగ్గా ఉండాలి, ఎందుకంటే వాల్స్ కూడా చాలా హైట్ ఎక్కువగా ఉంటుంది. కనుక మనం నించొని వేయటానికి మన లెగ్స్ కూడా స్ట్రాంగ్గా ఉండాలని చెప్తుంది. ఎవరు చెప్తున్నారు? హూ టెల్స్ దిస్ లైన్స్? తండి. Sometimes my mother and her sister sit by the fire in winter or in summer under shade trees, and they make good things with beads. వాళ్ళ అమ్మగారు మరియు వాళ్ళ సిస్టర్స్, వాళ్ళ అదే తండ్రి, వాళ్ళ ఆంట్స్ అందరూ కలిపి వింటర్లో అయితే ఫైర్ వేసుకొని అదే మంట పెట్టుకొని చుట్టూ కూర్చుంటారు కదా, అలా కూర్చుంటారంట. అదే సమ్మర్లో అయితే ట్రీస్ షేడ్లో అన్న ట్రీస్ అండర్ షేడ్లో కూర్చొని వాళ్ళు ఏం చేస్తారు? అండ్ దే మేక్ గుడ్ థింగ్స్ విత్ బీడ్స్. బీడ్స్, యు నో బీడ్స్? వాట్ ఈస్ బీడ్స్? దిస్ ఈజ్ బీడ్స్. వీటితో చక్కని దండలు అవి వాళ్ళు తయారు చేస్తూ ఉంటారు. రకరకాల రంగురంగుల పూసలు, బీడ్స్ మీన్స్ పూసలతో వాళ్ళు చాలాన్ని తయారు చేసుకుంటారు. దే టెల్ స్టోరీస్ యాజ్ దే షార్ట్ అండ్ స్ట్రింగ్ అండ్ షూ. వాళ్ళందరూ కూర్చొని స్టోరీస్ చెప్పుకుంటూ ఇలా చూడండి, దారంలో ఆ ఒక్కొక్క పూసని ఎలా గుచ్చుతున్నారో అలా గుచ్చుకుంటూ వాళ్ళు మంచి పూసలతో, కలర్ పూసలతో వాళ్ళు దండల్ని తయారు చేస్తారు.
My mother lets me watch her, and very soon I shall be making the amaphotho, a beaded apron, and the gabi, the fringe line flap, and they will be so good that when I dance, the stars will dance with me. Amaphotho means, see this picture, children? She wear a blanket. That is called amaphotho. A nibbled prajalu veskone blanket ni amaphotho antaru. And gabi means, chudandi ame chuttu madu chuttu oka rakamaina dandala okati tayar cheskoni veskundani gabi antaru. Mana tandi allamgar kuda avi చేసేటప్పుడు మన తండ్రిని కూడా జాగ్రత్తగా చూసి చూసి నేర్చుకోమంటుంది అన్నమాట. అండ్ దే విల్ బీ సో గుడ్ దట్ దెన్ ఐ డాన్స్ ది స్టార్స్ విల్ డాన్స్ విత్ మీ. అవి వేసుకొని డాన్స్ చేస్తూ ఉంటే ఆమెకి చాలా బాగుంటుంది, మరియు ఆమెతో పాటు స్టార్స్ కూడా డాన్స్ చేస్తున్నట్టు ఆమెకు అనిపిస్తుంది అన్నమాట. Here, fringed means having decorative border of hanging thread for clothing. Hanging thread for clothing. This is. See this picture. Chudandi ame posalto edo allutundi tanu oka blanket veskundi tanu madu chuttu gabi veskundi. Valla ne. Go to next paragraph. My father builds a small houses and my mother painted them. We pretend that we can become small and go inside and have our meal. In my village, the children play with penny wristles and bicycles. Some are so shy that they try to lock themselves in their mother's blankets, and some just sit back deep inside themselves and look out at the world. When my friends and I go to school, we wear two uniforms father bought in the town, but when we come home, we start jumping and laughing because we can take off those dry, dull clothes and put on our beads again and look very good. So again, my father builds a small houses and my mother painted them. వాళ్ళ ఫాదర్ హౌస్ని కడితే వాళ్ళ అమ్మగారు దానికి పెయింట్ చేస్తారన్నమాట. We pretended that we can become small and go inside and have our meal in my village. In my village, the children play with penny wristles and bicycles. Penny wristles means flute-like wind instrument like this. This is Tendi. This girl name is Tendi. చూడండి, తన చేతిలో ఒక రకమైన ఇన్స్ట్రుమెంట్ ఉంది, దాన్ని పెన్ని రిస్టిల్స్ అంటారు. దాంతో వాళ్ళు అది లైక్ ఏ ఫ్లూట్, ఫ్లూట్ ఎలా వర్క్ చేస్తుందో అలా వర్క్ చేస్తుంది అన్నమాట. ఫ్లూట్ ఎలా వర్క్ చేస్తుందో అలా వర్క్ చేస్తుంది. అండ్ బైసైకిల్స్, సైకిల్స్తో వాళ్ళు ఆడుకుంటూ ఉంటారు. సమ్ ఆర్ సో షై దట్ దే ట్రై టు లాక్ దెమ్సెల్వ్స్ ఇన్ దేర్ మదర్స్ బ్లాంకెట్స్ and some just sit back deep inside themselves and look out at the world. కొంతమంది పిల్లలు మాత్రం అలా ఆడుకుంటారు బయటకు వచ్చి, కొంతమంది సిగ్గుతో వాళ్ళు బయటికి రాకుండా వాళ్ళ అమ్మగారు, మనం లాస్ట్ ఫోటో చూసాం కదా మనం, దిస్ టైప్ ఆఫ్ బ్లాంకెట్స్లో దూరిపోయి అందులోంచి చూడండి చిన్నపిల్లలు ఆడుకుంటూ ఉంటారు, ఇలా పైకెత్తి చూస్తున్నట్టు. అలా పైకెత్తి చూస్తూ వాళ్ళు ఈ ప్రపంచాన్ని చూస్తూ ఉంటారన్నమాట. When my friends and I go to school, we wear the uniforms father bought in the town. Tandi and her friends school ku velletappudu vaallu evaraithe vaalla father evaraithe uniform edaithe uniform teeskocharo adi veskoni school ki velthu untaru like this.
వాళ్ళు స్కూల్కి వెళ్ళేటప్పుడు యూనిఫామ్ వేసుకొని నీట్గా చక్కగా తయారయ్యి వెళ్తారు. అవి ఎక్కడ వాళ్ళు కొనుక్కున్నారు? టౌన్లో వాళ్ళ ఫాదర్ కొని తీసుకొచ్చారన్నమాట. బట్ వెన్ వీ కమ్ హోమ్ వీ స్టార్ట్ జంపింగ్ అండ్ లాఫింగ్ బికాస్ వీ క్యాన్ టేక్ ఆఫ్ దోస్ డ్రై డల్ క్లోత్స్ అండ్ పుట్ ఆన్ అవర్ బీడ్స్ అగైన్ అండ్ లుక్ వెరీ గుడ్. అయితే స్కూల్కి వెళ్ళేటప్పుడు స్కూల్లో ఉన్నంతసేపు మాత్రమే ఆ యూనిఫామ్ని వేసుకుంటారు వాళ్ళు. ఇంటికి వచ్చిన వెంటనే వాళ్ళు ఆడుకోవడం స్టార్ట్ చేస్తారు కదా, అప్పుడు ఆ యూనిఫామ్ని వాళ్ళు రిమూవ్ చేసేసి మళ్ళీ వాళ్ళ డ్రెస్సెస్ వాళ్ళు వేసుకొని ఆడుకుంటూ ఉంటారు. దిస్ గర్ల్ తండ్రి అండ్ హర్ ఫ్రెండ్ మళ్ళీ వాళ్ళ యొక్క బీట్స్తో ఏమైతే తయారు చేశారో దండలు అవి వేసుకుంటూ అవి వేసుకుంటే వాళ్ళకి చాలా బాగుంటుంది అన్నమాట. యూనిఫామ్ కంటే వాళ్ళు ఈ డ్రెస్సెసే ఎక్కువగా వాళ్ళు ఇష్టపడుతూ ఉంటారు. Sometimes I go to the city with my mother and sisters and aunts in a wagon pulled by four mules. ఒక్కొక్కసారి కొన్ని సందర్భాల్లో ఆమె వాళ్ళ అమ్మగారు వాళ్ళ ఆంట్స్తో కలిపి వాళ్ళ సిస్టర్స్తో కలిపి టౌన్కి సిటీకి వెళ్తూ ఉంటుంది. ఎలా వెళ్తుంది? పుల్లుడ్ బై ఫోర్ మ్యూల్స్. మ్యూల్ మీన్స్ వాట్ ఈజ్ మ్యూల్? మ్యూల్ మీన్స్ ది ఆఫ్స్ప్రింగ్ ఆఫ్ ఏ మేల్ డాంకీ అండ్ ఏ ఫీమేల్ హార్స్. మ్యూల్ మీన్స్ ది ఆఫ్స్ప్రింగ్ ఆఫ్ ఏ మేల్ డాంకీ అండ్ ఫీమేల్ హార్స్. మేల్ మగ్గ గాడిదకు ఆడ గుర్రానికి పుట్టిన దాన్ని మ్యూల్ అంటారు. దిస్ ఈజ్ ద మ్యూల్. దిస్ ఈజ్ ద మ్యూల్. అయితే మన తండ్రి అండ్ హర్ మదర్ అండ్ సిస్టర్స్ అండ్ ఆంట్స్ సిటీకి వెళ్ళేటప్పుడు ఈ మ్యూల్స్తో వెళ్తారన్నమాట. ది ఉమెన్ వియర్ దేర్ బెస్ట్ బ్లాంకెట్స్ అండ్ బెస్ట్ నెక్ రింగ్స్ అండ్ వెరీ గుడ్ లెగ్ రింగ్స్. ఆఫ్ కోర్స్ ఐ ఆమ్ ఆల్వేస్ హ్యాపీ టు సీ ద సిటీ పీపుల్ స్టేర్ ఎట్ మై మదర్ అండ్ రిలేటివ్స్ బికాస్ ది సిటీ ఫోక్ హ్యావ్ నథింగ్ సో గుడ్ యాజ్ ది ఎండెబుల్ ఉమెన్. ఆల్ దేర్ హౌస్ ఆర్ ఇన్ వన్ సాడ్ కలర్ అండ్ ద ఉమెన్ ఐ సీ హ్యావ్ నో బీడ్స్ ఎట్ ఆల్. I feel sorry for them and I give them a good smile. It must help because they laugh. I wonder, are little brother in your village as mischievous as my little brother? He wears a sun cap because he is supposed to tend the sheep. But he is so mischievous that sometimes I would like to give him away to someone far, far away, to a good person. He tries to get into everybody's business and even wants to make a chicken his best friend. He will never succeed, mainly because you have to know how to speak to animals. My brother can't help shouting and of course the chicken runs away. చెప్పుకున్నాం కదమ్మా, సమ్టైమ్స్ ఆమె వాళ్ళ తండ్రి వాళ్ళ మదర్తోని వాళ్ళ సిస్టర్స్తో ఆన్స్తోని టౌన్కి వెళ్ళేటప్పుడు మ్యూల్స్ దీని మీద వెళ్తారు. అయితే ది ఉమెన్ వియర్ దేర్ బెస్ట్ బ్లాంకెట్స్ అండ్ బెస్ట్ నెక్ రింగ్స్ అండ్ వెరీ గుడ్ లెగ్ రింగ్స్. ఆఫ్ కోర్స్ సాధారణంగా బయటికి వెళ్ళేటప్పుడు చాలా బాగా రెడీ అయి వెళ్తారు. వీళ్ళు కూడా తండ్రి వాళ్ళ మదరు వాళ్ళ సిస్టర్స్ అందరూ కూడా మంచి డ్రెస్సెస్ మంచి బ్లాంకెట్స్ అన్నీ పెట్టుకొని వెళ్తూ ఉంటారన్నమాట. ఐ ఆమ్ ఆల్వేస్ హ్యాపీ టు సీ ద సిటీ పీపుల్ స్టేర్ ఎట్ మై మదర్ అండ్ రిలేటివ్స్ బికాస్ ది సిటీ ఫోక్ హ్యావ్ నథింగ్ సో గుడ్ యాజ్ ది ఎండెబుల్ ఉమెన్. ఎందుకంటే సిటీ పీపుల్ని చూస్తే ఆమెకి ఎందుకో బాధగా ఉంటుందట. ఎందుకంటే వాళ్ళ మదర్ వాళ్ళలాగా వాళ్ళ బ్లాంకెట్స్ని పూసలు బీడ్స్తో తయారు చేసిన పూసల్ని వేసుకోరు, చాలా సాదా సీదాగా ఉంటారన్నమాట. అందువలన
All their houses are in one sad color and the woman I see have no beads at all. వాళ్ళ ఇల్లన్నీ సిటీలో ఇల్లు అన్ని హౌసెస్ అన్నీ కూడా ఒకటే రంగుతో ఉంటాయన్నమాట. అందువలన అవి అట్రాక్టింగ్గా కనిపించవు. అదే తండ్రి వాళ్ళ విలేజ్లో అయితే వాళ్ళు రకరకాల పెయింటింగ్స్ రకరకాల కలర్స్తో వాళ్ళకి నచ్చిన పెయింటింగ్స్ వాళ్ళే వేసుకుంటారు. తర్వాత వాళ్ళు ఏ రకమైన బీడ్స్తో తయారు చేసిన ఆర్నమెంట్స్ అవి ఏమీ వేసుకోరు. ఐ ఫీల్ సారీ ఫర్ దెమ్ అండ్ ఐ గివ్ దెమ్ ఏ గుడ్ స్మైల్. నాకు వాళ్ళని చూస్తే చాలా బాధగా ఉంటుంది కానీ వాళ్ళని చూస్తే నేను ఒక చిన్న నవ్వు నవ్వుతాను. ఇట్ మస్ట్ హెల్ప్ బికాస్ దే లవ్. నేను చిన్న స్మైల్ ఇవ్వగానే వాళ్ళు కూడా నా వైపు చూసి నవ్వుతారు. అది వాళ్ళ సిటీ పీపుల్ని చూసి తండ్రి యొక్క అభిప్రాయం అన్నమాట. ఐ వండర్ ఆర్ లిటిల్ బ్రదర్స్ ఇన్ యువర్ విలేజ్ యాజ్ మిచ్యూర్స్ యాజ్ మై లిటిల్ బ్రదర్. మీ ఊర్లో మీకు కూడా బ్రదర్ ఉన్నారా? అతను నా బ్రదర్ లాగే మిచ్యూర్స్, చాలా నాటీ బాయ్ అన్నమాట, చాలా పింకితనం, అలానే ఉంటారా? హీ వియర్స్ ఏ సన్ క్యాప్ బికాస్ హీఈ్ సపోజ్డ్ టు టెండ్ ద షీప్. అతను సన్ క్యాప్ యూజ్ చేస్తాడు. ఎలాంటి సన్ క్యాప్ అంటే హీఈజ్ తండ్రిస్ బ్రదర్. హీ వియర్ ఏ సన్ క్యాప్ లైక్ దిస్. హీఈ్ వెరీ మిచీరియస్ నాటీ బాయ్. అతను సన్ క్యాప్ ఎందుకు యూజ్ చేస్తారంట? బికాజ్ ఎందుచేతనంటే హీఈజ్ సపోజ్డ్ టు టెండ్ ద షీప్. అతను వాళ్ళ గొర్రెల్ని బయటికి మేతకి తీసుకెళ్తాడనమాట. అందువలన అతను సన్ క్యాప్ యూజ్ చేస్తాడు. బట్ హీఈ్ సో మిచీవియస్ దట్ సమ్టైమ్స్ ఐ వుడ్ లైక్ టు గివ్ హిమ్ అవే టు సమ్ వన్ ఫార్ అవే టు ఎ గుడ్ పర్సన్. ఇంట్లో వాడి అల్లర్ని భరించలేక నాకు చాలా దూరం వెళ్ళిపోవాలనిపిస్తుంది. ఎవరైనా మంచి పర్సన్స్ దగ్గరికి వెళ్ళిపోవాలి అనేంత పెంకితనం చేస్తుంటాడు వాడు. హీ ట్రైస్ టు గెట్ ఇన్ టు ఎవ్రీబడీస్ బిజినెస్. ప్రతి వారి విషయంలో కూడా వేలు పెడుతూ ఉంటాడు. అండ్ ఈవెన్ వాన్స్ టు మేక్ ఎ చికెన్ హిజ్ బెస్ట్ ఫ్రెండ్. వాడు కూడా నాకులాగే ఒక కోడిని ఫ్రెండ్ చేసుకుందామని ట్రై చేస్తున్నాడు అనుకున్నాడు కూడా. హీ విల్ నెవర్ సక్సీడ్. మెయిన్లీ అతను ఎప్పటికీ కూడా అందులో సక్సెస్ అవ్వలేడు. ఎందుచేతనంటే బికాస్ యూ హ్యావ్ టు నో హౌ టు స్పీక్ టు యానిమల్స్. అతనికి బర్డ్స్తోని యానిమల్స్తోని ఎలా మాట్లాడాలో వాడికి తెలియదు. ఎందుకంటే మనం యానిమల్స్తో కానీ బర్డ్స్తో కానీ మాట్లాడాలంటే ఎంతో దయతో ఎంతో ప్రేమతో మాట్లాడాలి. కానీ వాడేం చేస్తాడు? మై బ్రదర్ కాంట్ హెల్ప్ షౌటింగ్ అండ్ అఫ్ కోర్స్ ద చికెన్ రన్స్ అవే. ఎప్పుడైతే తను ఫ్రెండ్ చేసుకుందాం అనుకుంటాడో చికెన్ని కోడిని పెద్ద నోరు పెడతాడు, షౌటింగ్ అరుస్తాడు. ఆ అరుపుకి ఏమవుతుంది? ఆ కోడి పారిపోతుంది అన్నమాట. నౌ అబౌట్ మై వెరీ ఫ్రెండ్ ద చికెన్. ఇప్పుడు మనం నా ఫ్రెండ్ గురించి మాట్లాడుకుందాం. తన ఫ్రెండ్ ఎవరు? చికెన్. She runs from me only when she is on her own errands. But when she is free, I take her in my arms and tell her that I. అయితే తనకి ఏదైనా వర్క్ ఉందనుకోండి, తను నన్ను వదిలేసి వెళ్తుంది. వేరే బిజినెస్ అదే వేరే పని ఏదైనా ఉంటే కానీ తను ఫ్రీగా ఉంటే మాత్రం నన్ను ఎప్పుడు కూడా వదలదు. నో ఐ కాంట్ టెల్ యూ బికాజ్ యు ఆర్ నాట్ ఏ చికెన్. నాకు ఎన్నో చాలా సీక్రెట్లు చెప్తుంది కానీ అవేవి మీకు నేను చెప్పను. ఎందుకంటే మీరు చికెన్ కాదు కదా. చికెన్ అయితే ఎవరితో చెప్పదు, మీరైతే చెప్పేస్తారు. కాబట్టి సీక్రెట్స్ అవి మీకు నేను చెప్పను. I have enjoyed telling you about my village, my mother and my squirmy brother, the beads and the painted house and my good friend.
ది చికెన్ నాకు చాలా సంతోషంగా ఉంది చాలా యాంగ్జైటింగ్గా ఎక్సైటింగ్గా కూడా ఉంది ఎందుకంటే మీరు నేను మా విలేజ్ గురించి మా మదర్ గురించి వాళ్ళ మిచీవియస్ నాటీ బాయ్ అయిన వాళ్ళ బ్రదర్ గురించి వాళ్ళు తయారు చేసుకునే బీడ్స్ ఇన్స్ట్రుమెంట్స్ గురించి ఆర్నమెంట్స్ గురించి అండ్ వాళ్ళు తయారు చేసుకునే పెయింటెడ్ హౌసెస్ గురించి అండ్ మెయిన్లీ ఆమె ఎవరి గురించి చెప్పింది మనకి వాళ్ళ యొక్క తన యొక్క గుడ్ ఫ్రెండ్ చికెన్ గురించి చెప్పింది మనకి ఎంతో సంతోషంగా ఎంతో ఎంజాయ్ చేస్తూ చెప్పింది యూ మే కాల్ మీ ఫ్రెండ్ మీరు కూడా నన్ను ఫ్రెండ్గా చూసుకోవచ్చు పిలుచుకోవచ్చు అండ్ ఐ వుడ్ లైక్ టు కాల్ యూ ఫ్రెండ్ నేను కూడా మిమ్మల్ని ఫ్రెండ్గా పిలుస్తాను ఇఫ్ వీ ఎవర్ మీట్ ఎప్పుడు మనం కలుసుకున్నా ఫ్రెండ్గానే నేను భావిస్తాను అని చెప్తుంది ఐ విల్ లెట్ యూ హోల్డ్ మై చికెన్ షీ విల్ కీప్ యువర్ సీక్రెట్ సేఫ్ మిమ్మల్ని కలవటానికి వచ్చేటప్పుడు నేను నాతో పాటు నా చికెన్ కూడా తీసుకొస్తాను మీరు హ్యాపీగా ధైర్యంగా మీరు మీ సీక్రెట్స్ని ఆమెతో చెప్పుకోవచ్చు యూ నో వై ఎందుకో తెలుసా ఎందుకంటే తన ఒక చికెన్ తను ఎవరితోని చెప్పదు సీక్రెట్స్ ఆఫ్ కోర్స్ దిస్ ఈజ్ ద స్టోరీ మై పెయింటెడ్ హౌస్ అండ్ మై ఫ్రెండ్లీ చికెన్ నెక్స్ట్ దిస్ లెసన్ రిటన్ బై మాయా ఏంజెలు She is the author of My Painted House, My Friendly Chicken and Me. Maya Angelou born Margaret Anne Johnson, April 4, 1928, May 28, 2014, was an American poet, memoirist and civil rights activist. She published 7 autobiographies, 3 books of essays, several books of poetry and she credited with a list of plays, movies and television shows spanning over 50 years. She received dozens of awards and more than 50 honorary degrees. The first one, I Know Why the Caged Bird Sings, 1969, tells of her life up to the age of 17. And bought her international recognition and acclaim. Her famous poems are And Still I Rise, 1978, Mother, I Cradle to Hold Me, 2006. This is the story of My Painted House, My Friendly Chicken and Me. Students, మీ అందరికీ అర్థమైందని అనుకుంటున్నాను. Let's go to glossary, meanings. Snatch, quickly seize in a rude or arbitrary way. Hope, a feeling of expectation for a particular thing to happen. Of course, use it to introduce an idea or action as being obvious or to be expected, certainly. Feather, soft, light and hairy thing that covers a bird's body. Pattern, a particular way in which something is done. Frigged, having a decorative border of hanging threads for clothing. Pretend, to give a false appearance to being. Penniristles, flute-like wind and instrument. City folk, city people, mischievous, causing or showing a fondness for causing trouble in a playful way, naughty way. Tend, care for or look after. Errand, a short journey, either to take a message or to take or collect something. Squirmy, to twist about in a wriggle snake-like motion. This is the meanings glossary of this lesson. Let's go to comprehension. Comprehension. Let's go to ask the questions. Who is Tendi? Who is her best friend?
Sandy is an 8-year-old indigenous girl in South Africa. Her friend is a chicken. Next, second question. How does Sandy snatch a feather from her chicken? When the chicken is distracted, Sandy snatches one or two feathers. What are the two hopes of Sandy? One is her name, which means hope. The other hope is she can say goodbye friend instead of goodbye stranger friend. Fourth one is, why do you think endable people do not call anything beautiful? I think they don't believe in the concept of visible beauty. They may give importance to inner beauty, not the outer appearance. Let's go to fifth question. What, according to Sandy, what are some of the points to be kept in mind while painting? We should have strong eyes, hands must not be shaken, and they should be steady, must have pattern in our mind. Describe the clothing of indigenous woman. Answer is, they wear beaded aprons, amapoto, and fringed lion flap, ghabis. Let's go to seventh question. Why could not Sandy's brother be friends with chicken? He shouts at the chicken and it runs away, so he could not be friend with chicken. Next, go to true or false. Sandy's chicken listens to her stories and her other users? Yes, this one is true. Indigenous people call everything beautiful? No, that's false. All indigenous women paint their house? Yes, that is the true. Sandy's father built them small houses and her mother painted them? Yes, that is also true. Sandy's brother is not so mischievous? No, he is mischievous. This sentence is false. Once again, I thanks to Samagra Shiksha, Vijayanagaram, online, Vijayanagaram. Thank you.